بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި ޢިއްޒަތްތެރި މުސްލިމް އަޚުންނާ އުޚްތުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ދުނިޔޭގަ ލައްވާ، އަޅުގަނޑުމެން އުޅޭނެ އިންތަކެއް އެކަލާނގެ ވަނީ ކަނޑައަޅުއްވާ ދެއްވާފަ. އެގޮތުން އިންސާނާގެ މައްޗަށް އެކަލާނގެ ޙަރާމް ކުރައްވާފައިވާ ކަންތައްތަކުގެ ތެރޭގަ މުސްލިމުން އެކަކު އަނެކެއްގެ ލެޔާއި، މުދަލާއި، އަބުރާ ޢިއްޒަތް އެކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާ، ޙުރުމަތްތެރި ކުރައްވާފަ. އަޅުގަނޑުމެން މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ބަލާލާފިކަމުގަ ވާނަމަ، އެކަލާނގެ ޙުރުމަތްތެރި ކުރައްވާފަ ކަންކަމަށް އަޅުގަނޑުމެން ތެރެއިން ބައެއް އަފްރާދުންނަށް އެއްވެސް ބެލުމެއް ޖެހިލުމެއް ނެތި އަރާގަންނަމުންދާ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އަޅުގަނޑުމެން އެފަދަ އަޚުންނާ އުޚްތުންނަށް ދަންނަވާލަން ބޭނުންވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ބިރުވެތިވެލައްވާށި. އަޅުގަނޑުމެން ޙަޔާތަކީ ހަމައެކަނި ދުނިޔަވީ ޙަޔާތެއް ނޫން. މަރުވުމަށްފަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް އަޅުގަނޑުމެން ދާންޖެހޭނެކަން ކޮންމެ ބޭފުޅަކުވެސް ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ. އެ ދުވަހަކުން އަޅުގަނޑުމެންނަށް އެކަލާނގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް ވަންހަނާ ނުކުރެވޭނެ. ދުނިޔޭގަ އަޅުގަނޑުމެންނަށް ކަންކަމުން ފިލާ ރައްކާވެވުނު ކަމުގަ ވީނަމަވެސް، މަކަރާއި ޙީލަތް ހަދާގެން ސަލާމަތްވި ކަމުގަ ވީނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް ސަލާމަތެއް ނުވެވޭނެ. އެހެންވީމަ، އަޅުގަނޑުމެން އެކަކު އަނެކެއްގެ މުދަލާއި، ލެޔާއި، އަބުރަށް ޙުރުމަތްތެރިކަން ހިތަން ޖެހޭ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުންގެ ލޭ، އިންސާނުންގެ ލޭ ވަނީ ޙުރުމަތްތެރި ކުރައްވާފަ. އަދި ވަކިން ޚާއްޞަކޮށް މުސްލިމުން މުއުމިނުންގެ ލޭ އެކަލާނގެ ވަނީ ޙުރުމަތްތެރި ކުރައްވާފަ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ސުންނަތު، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅުތަކުގަ އެކަން ވަނީ ކަށަވަރުކޮށްދެއްވާފަ. އެގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، لزوال الدنيا أهون على الله من قتل رجل مؤمن بغير حق. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ތަކެއްޗެއް ފަނާވެ ދިޔުން ވެސް އެއީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ މުއުމިނެއްގެ ލޭ ޙައްޤަކާ ނުލާ އޮހޮރުވާލުމަށްވުރެ މާ ކުޑަވެގެންވާ ކަމެކޭ. ދުނިޔެއާ ދުނިޔޭގަ ވާހާ ތަކެތީގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުޤައްދަސް ކުރައްވާފަވާ، މާތް ކުރައްވާފަވާ މިސްކިތްތަކާ ބިންތައް ހިމެނޭ. މައްކާގެ ގެފުޅާއި، މަދީނާގެ ޙަރަމްފުޅާއި، މަސްޖިދު ނަބަވީއާ، މަސްޖިދުލް އަޤްޞާ ފަދަ ތަންތަން ވެސް ހިމެނޭ. އެހެން ނަމަވެސް، އެ ހުރިހާ ތަކެއްޗެއް ނެތި ފަނާވެ ދިޔުން ވެސް ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ މާ ކުޑަވެގެންވާ ކަމެއް އެއީ މުސްލިމެއްގެ ލޭ އޮހޮރުވާލުމަކީ. އެހެންވީމާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، إذا التقى المسلمان بسيفيهما فالقاتل والمقتول كلاهما في النار. ދެ މުސްލިމަކު ހަތިޔާރު ހިފައިގެން ކުރިމަތިލާ ހަނގުރާމަކުން އޭގެ ތެރޭ އެކަކު މަރުވެއްޖެކަމުގަ ވާނަމަ، މަރާލި މީހާ، މަރުވި މީހާ ދެމީހުން ވަނީ ނަރަކައިގެ. އަޞްޙާބުބޭކަލުން ސުވާލު ކުރެއްވި، މަރާލި މީހާ ނަރަކަޔަށް ދާންޖެހޭ ސަބަބު އަހަރުމެންނަށް ވަރަށް ސާފު، އެހެން ނަމަވެސް މަރުވި މީހާ ކޮބާހޭ ފާފައަކީ؟ ޙަދީޘް ކުރައްވަނީ، إنه كان حريصا على قتل صاحبه. އޭނާ ވިޔޭ އޭނާގެ ސާހިބު މީހާ މަރާލަން ގަދައަޅާ މަސައްކަތް ކުރި މީހަކަށް، އެހެން ނަމަވެސް އޭނާ އެކަން ނުވެ، އޭނާ މަރުވެގެން އެދިޔައީ. އެހެން މިހާ ނުރައްކާތެރި ކަމެއް އަޅުގަނޑުމެން ބައެއް އަފްރާދުން އެއީ އެއްވެސް ކަމެއް ނޫން ކަމުގަ ހަދާގެން، ވަރަށް ކަންފަސޭހަކަމާއެކު، އާދައިގެ ކަމެއް ކަމުގަ ދެކިގެން ކުރަމުން މިދަނީ. ޙަޤީޤަތުގަ ވަރަށް ހިތާމަހުރި ކަމެއް. އަޅުގަނޑު ކޮންމެ ފަރުދަކުވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ޒިންމާދާރުވެ، އެކަންކަމާމެދު ސުވާލު ކުރެވޭނެކަން ހަނދުމަފުޅު ބަހައްޓަން ޖެހޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅަމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިފަދަ ނޭއްގާނީ ކަންތައްތަކުން ރައްކާތެރި ކުރައްވާ ބައެއްކަމުގަ ލެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.